랩몬스터 형이랑 같이 방을 씁니다. 네. 제가 무조건 이제 잠을 잘 때 네네. 랩몬 형보다 늦게 자요. 네네네. 근데 네, 제가 이제 옷방이 있고 네. 그쵸. 옷방에서부터 이제 방까지 걸어가면서 네. 점점 소리가 들려옵니다. 아, 소리가 들려요. 점점. 네. 문을 열면 그냥 그래서 눕고 나서 네. 아마 한 2시간 정도 잠 못 자는 거죠. 힘듭니다.